দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালক গ্রেপ্তার করা হল। কিন্তু কেজরিওয়াল সন্দর্ভত ইডির হাতত কি তথ্য আছে? হাবালারে ধন সরবরাহর বিতং তথ্য, গোয়ার নির্বাচনত হাবালার ধন ব্যবহার করার তথ্য, আপর হোটেলত গোপন বৈঠকর তথ্য লাভ ইডির, গোপন বৈঠক পতা হোটেলরও বিতং তথ্য আছে এনফোর্সমেন্ট ডাইরেক্টরেটর হাতত, হোয়াটসঅ্যাপ চাটিংয়ের তথ্য আছে, ভিডিও কলরও তথ্য আছে ইডির হাতত, কেজরিওয়াল আর অভিযুক্তর ভিডিও কলর তথ্য আছে, মানে গোটেই তথ্যখিনি ইডির হাতত আছে বলে ইডিয়ে দাবি করেছে। কেজরিওয়াল সন্দর্ভত ইডির হাতত থাকা এইবর হয়েছে তথ্য। হাবালারে ধন সরবরাহর বিতং তথ্য আছে, গোয়ার নির্বাচনত হাবালার ধন ব্যবহার করেছিল আপে সেইখিনি তথ্যও হেনো ইডির হাতত আছে, হোটেলত গোপন বৈঠকর তথ্য লাভ করেছে ইডিয়ে, গোপন বৈঠক পতা হোটেলরও বিতং তথ্য আছে ইডির হাতত, হোয়াটসঅ্যাপ চাটিংয়ের তথ্য আছে, ভিডিও কলরও তথ্য আছে ইডির হাতত, কেজরিওয়াল আর অভিযুক্তর ভিডিও কলর তথ্য আছে, মানে হাবালার ধন অথবা এই সমগ্র কেলেঙ্কারিবর কথা যিকেইজন অভিযুক্ত তেওঁলোকৰ সৈতে অরবিন্দ কেজরিওয়ালের ভিডিও কলর তথ্য প্রতিটো তথ্যই আছে সেইখিনি ইডির হাতত, যার ভিত্তিতেই অরবিন্দ কেজরিওয়ালক গ্রেপ্তার করা হয়েছে। আনফালে দেশজুড়ি চাঞ্চল্যর সৃষ্টি করা দিল্লির সুরা কেলেঙ্কারি সন্দর্ভত জানাব বিচারিছো কি এই সুরা কেলেঙ্কারি, যি কেলেঙ্কারির বাবে আজি গ্রেপ্তার হবলগিয়া হল দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল। কেবল সিমানেই নহয়, দিল্লির উপ মুখ্যমন্ত্রী মনীষ সিসোদিয়া আর সাংসদ সঞ্জয় সিংকো গ্রেপ্তার করেছিল ইডিয়ে। স্বাভাবিকতে দুজনক একে রাজ্যের মুখ্যমন্ত্রী আর উপ মুখ্যমন্ত্রী গ্রেপ্তার করা ভারতের রাজনৈতিক ইতিহাসতেই বিরল। কিন্তু কি এই সুরা কেলেঙ্কারি, দিল্লির আপ সরকারে 2021-22 বর্ষত প্রণয়ন করেছিল নতুন সুরানীতি। এই সুরানীতি অনুসরি খুচুরা সুরা ব্যবসায়ত প্রবেশ করে ব্যক্তিগত খণ্ডর ফার্ম আর কোম্পানি। নতুন সুরানীতি মর্মে ব্যক্তিগত খণ্ডর ফার্ম আর কোম্পানি সমূহ কর রেহাই দিয়ার অনুজ্ঞাপত্রর মাচুলো হ্রাস করে দিয়া হয়। নতুনক বৃহৎ সংখ্যক সুরার অনুজ্ঞাপত্র প্রদান করে দিল্লি সরকারে। ইয়ার ফলত দিল্লি সরকারের আবকারী রাজহ 9,500 কোটি টাকালে বৃদ্ধি হয়েছিল। ইয়ার পিছতে অরবিন্দ কেজরিওয়াল সরকারের বিরুদ্ধে দুর্নীতির অভিযোগ উত্থাপন করে বিজেপিয়ে। বৃহৎ পরিমাণের ধনের বিনিময়ত সুরার অনুজ্ঞা বিক্রি করা বলে অনুজ্ঞাপত্র বিক্রি করা বলে কেজরিওয়াল সরকারের বিরুদ্ধে আনে অভিযোগ। ধনের বিনিময়তেই ব্যক্তিগত খণ্ডক দিল্লির সুরার সাম্রাজ্য গতায় দিয়া বলে অভিযোগ উত্থাপন করে। সুরা ব্যবসায়ী সকলক নিজ ইচ্ছামতে সরকারে 30 কোটি টাকা রেহাই দিয়া বলে অভিযোগ উত্থাপন করে বিজেপিয়ে। নতুন সুরানীতির বাবে দিল্লিত নতুনক স্থাপন করা 849 নতুন সুরার দোকান, ইয়ার কিছুদিনের পিছতে বিজেপিয়ে স্টিং অপারেশনের জড়িয়ে এক ভিডিও রিলিজ করে সুরা ব্যবসায়ীরপরা উৎকোচ লওয়ার তথ্য পোহরলে আনিছে। এনেদরে ক্রমাত পোহরলে আহে কেজরিওয়াল সরকারের বৃহৎ আবকারী কেলেঙ্কারি। পরবর্তী সময়ত ইডিএ গোচর রুজু করে গ্রেপ্তার করে সেই সময়ের আবকারী মন্ত্রী তথা উপ মুখ্যমন্ত্রী মনীষ সিসোদিয়া, সাংসদ সঞ্জয় সিংক, আর অবশেষত আজি নিশা ইডিএ বাসগৃহেরপরা গ্রেপ্তার করলে মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালক। ইফালে কেজরিওয়ালের গ্রেপ্তারের বিরুদ্ধে খুব উজাড়িছে আম আদমি পার্টিয়ে। কাইলৈ অসমত প্রতিবাদ সাব্যস্ত করিব আম আদমি পার্টিয়ে, রাজ্যজুড়ি প্রতিবাদ সাব্যস্ত করিব আম আদমি পার্টিয়ে। অরবিন্দ কেজরিওয়ালক গ্রেপ্তারের বিরুদ্ধে আম আদমি পার্টির ক্ষোভ। কাইলৈ অসমত প্রতিবাদ সাব্যস্ত করিব আম আদমি পার্টিয়ে, রাজ্যজুড়ি প্রতিবাদ সাব্যস্ত করার হুঙ্কার দিছে আম আদমি পার্টিয়ে। উল্লেখযোগ্য যে দিল্লি উচ্চ ন্যায়ালয়ত অন্তর্বর্তীকালীন সকাহ বিচারি আবেদন জনাইছিল দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালে। আজির দিনের ভাগত শুনানির সময় খণ্ড বিচারপীঠে ইডির অধিবক্তাক প্রশ্ন করে আর চাবলে বিচারে কেজরিওয়ালের বিরুদ্ধে কি তথ্য প্রমাণ আছে। কেজরিওয়ালের হয়ে বিচারপীঠত যুদ্ধ দর্শা বা যুক্তি দর্শা অধিবক্তায় কেজরিওয়ালের হয়ে কয় আমিও চাব বিচার। ইডির অধিবক্তায় বিচারপীঠক জানায় যে কেজরিওয়ালক আমি সেই তথ্য প্রমাণ দেখাব নো। তার পাছতেই খণ্ড বিচারপীঠ তথা ন্যায়াধীশ দ্বয় নিজের চেম্বারলে যায়। তাতে ইডির অধিবক্তায় ন্যায়াধীশক দেখাই ইডির সত্যি থাকা তথ্য প্রমাণ। তারপর শুনানি পুনের আরম্ভ হয় আর খণ্ড বিচারপীঠে কেজরিওয়ালক অন্তর্বর্তীকালীন সকাহ দিবলে অস্বীকার করে। ইয়ার পাছতে সন্ধ্যা কেজরিওয়ালের দিল্লির ঘরত উপস্থিত হয় ইডির দল আর গ্রেপ্তার করে অরবিন্দ কেজরিওয়ালক। এই মুহূর্তে ইয়া দেখাইছো দিল্লির আকাশমার্গত মুখ্যমন্ত্রীর কার্যালয়ের সম্মুখত এনেদরে ড্রোন উড়িছে। ড্রোনের জড়িয়ে নিরীক্ষণ করার চেষ্টা হয়েছে, ভিড় গোট খাব নাকি, প্রতিবাদকারী আহিছে নাকি। আর এই মুহূর্তে কেবাটাও গুরুত্বপূর্ণ খবর আছে। তার ভিতর এক নম্বর গুরুত্বপূর্ণ খবরটা হল যে মুখ্যমন্ত্রীর বাসগৃহের সম্মুখের আপর আরো বহু কার্যকর্তাক আটক করা হয়েছে আর আটক করে দিল্লি আরক্ষী লই গেছে। দ্বিতীয় গুরুত্বপূর্ণ কথাটা হল যে ড্রোনের জড়িয়েও নিরীক্ষণের ব্যবস্থা করা হয়েছে। আর এই সময়সত আন একটা গুরুত্বপূর্ণ কথা হয়েছে যে পথ মুক্তি করব
কৰিবলৈ সক্ষম হৈছে দিল্লী আৰক্ষী। দিল্লী আৰক্ষী ইতিমধ্যে এটা গ্ৰীণ কৰিডৰ অৰবিন্দ কেজৰিৱালক ইডি কাৰ্যালয়লৈ সুকলমে লৈ যাব পৰাকৈ পথছোৱা মুকলি কৰিছে আৰু এই গ্ৰীণ কৰিডৰ মুকলি কৰাৰ পাছত অতি শীঘ্ৰে তেওঁক লৈ যাব তাৰ বাবে সাজু হৈছে। ইতিমধ্যে দিল্লী আৰক্ষীৰ শীৰ্ষ বিষয়াই তেওঁ নিজে তদাৰক কৰিছে আৰু পথছোৱা মুকলি কৰিবলৈ সক্ষম হৈছে। এই মুহূৰ্তত এয়া আমি দেখুৱাইছোঁ ড্ৰোন দিল্লীৰ মুখ্যমন্ত্ৰী কাৰ্যালয় বাসগৃহৰ সন্মুখত চিভিল লাইনৰ বাসগৃহৰ সন্মুখত ড্ৰোন উৰিছে আৰু ড্ৰোনে নিৰীক্ষণ কৰি আছে আৰু ইতিমধ্যে পথ মুকলি কৰা হৈছে বুলি জানিব পৰা গৈছে। পথছোৱা মুকলি কৰিছে আৰু অৰবিন্দ কেজৰিৱালক উলিয়াই লৈ যাবলৈ চেষ্টা কৰিছে ডি চি পি দিল্লী পুলিচৰ ডেপুটি কমিশ্যনাৰ পুলিচ তেওঁ নিজে নিৰীক্ষণ কৰি আছে আৰু পথছোৱা মুকলি কৰিছে আৰু যিকোনো মুহূৰ্ততে লোধি ৰোডত থকা ইডিৰ মুখ্য কাৰ্যালয়লৈ অৰবিন্দ কেজৰিৱালক লৈ যোৱা হ'ব। এই মুহূৰ্তত দেশৰ যি ৰাজনীতিৰ প্ৰাণকেন্দ্ৰ ৰাজধানী দিল্লীৰ দৃশ্য আমি দেখুৱাইছোঁ। আমি 7টাকৈ উইণ্ডত দেখুৱাইছোঁ, 7টা কেমেৰাৰ আমি দৃশ্য দেখুৱাইছোঁ। কাৰ্যালয়ৰ সন্মুখ বাসগৃহৰ সন্মুখত প্ৰতিবাদকাৰী ৰাজপথত প্ৰতিবাদ কৰি পথ অৱৰোধ কৰাৰ চেষ্টা গ্ৰেপ্তাৰ কৰিছে। আপৰ নেত্ৰী তেওঁক গ্ৰেপ্তাৰ কৰি লৈ গৈছে আৰু কেইবাজনকো গ্ৰেপ্তাৰ কৰি লৈ গৈছে। আৰক্ষীৰ বৃহৎ দল মোতায়েন কৰা হৈছে, ৰেপিড একশ্যন বাহিনী তাত নিয়োগ কৰা হৈছে আৰু এই সমগ্ৰ যি কটকটীয়া নিৰাপত্তা, ইতিমধ্যে এটা গ্ৰীণ কৰিডৰ অৰবিন্দ কেজৰিৱালক ইডিৰ মুখ্য কাৰ্যালয়লৈ লৈ যাবলৈ ইতিমধ্যে আমাৰ ডেপুটি এছ'চিয়েট এডিটৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থই জনাইছিল যে 4 কিলোমিটাৰ হ'ব, গতিকে এই 4 কিলোমিটাৰ পথ মুকলি কৰা হৈছে আৰু খন্তেক সময়ৰ পিছতে তেওঁক লৈ যোৱা হ'ব। কিছু সময় পূৰ্বে আমাৰ সম্পাদক পৰাগমণি আদিত্য এইখিনি সম্ভাৱনা প্ৰকাশ কৰিছিল যে খন্তেক পিছতে তেওঁক লৈ যোৱা হ'ব। তাৰ ঠিক 2 মিনিট পাছতে লৈ যোৱা হ'ল অৰবিন্দ কেজৰিৱালক আৰু ইডিৰ মুখ্য কাৰ্যালয়ত লৈ যোৱা হ'ল। ইডিৰ মুখ্য কাৰ্যালয়ত ইতিমধ্যে অৰবিন্দ কেজৰিৱালক লৈ যোৱা বাহনখনে প্ৰৱেশ কৰিছে কিন্তু ইডিয়ে এই সমগ্ৰ যাত্ৰা পথত যথেষ্ট কৌশল অৱলম্বন কৰিবলগীয়া হ'ল। প্ৰথম অৱস্থাত দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীৰ বাসগৃহৰ ঠিক পিছফালেদি লৈ যোৱা হ'ল, সন্মুখৰ দুৱাৰেদি নিনি পিছফালৰ দুৱাৰেদি লৈ যোৱা হ'ল অৰবিন্দ কেজৰিৱালক। তাৰপাছত ইডিৰ কাৰ্যালয়তো মূল গেটেদি প্ৰৱেশ নকৰি বিকল্প পথেদি প্ৰৱেশ কৰিলে, মানে কোনো যাতে বাধা নাহে, কোনো যাতে প্ৰতিবাদকাৰীয়ে বাধা দিবলৈ চেষ্টা নকৰে বা অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি কৰিব নোৱাৰে, তাৰ বাবে এইখিনি বিশেষ সক্ৰিয়তা আৰু সেই সক্ৰিয়তাৰেই ইডিৰ মুখ্য কাৰ্যালয়ত বৰ্তমান অৰবিন্দ কেজৰিৱালক ৰখা হৈছে, ভিতৰত প্ৰৱেশ কৰাই তাতেই বৰ্তমান থাকিবলৈ দিয়া হৈছে। আজি নিশাটো তাতেই কটাব, কাইলৈ পৰৱৰ্তী যিখিনি পদক্ষেপ আছে সেইখিনি গ্ৰহণ কৰা হ'ব, কোৰ্টত হাজিৰ কৰোৱা বা আন কেতবোৰ যি কাম আছে সেই সকলোখিনি কাইলৈ কৰা হ'ব। আৰু এইবাৰ চাওঁ আহক দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ পাছত ইডিৰ কাৰ্যালয়লৈ নিয়াৰ আগমুহূৰ্তৰ পৰিৱেশ। ईडी ने अरविंद केजरीवाल जी को अरेस्ट कर लिया है। ये बिल्कुल साफ था, जितनी भारी संख्या में पुलिस आई थी, जितनी भारी संख्या में पैरामिलिट्री फोर्सेस यहाँ पे स्टेशन थे, कि आज ईडी अरविंद केजरीवाल जी को अरेस्ट करने के लिए आ रही है। अरविंद केजरीवाल का अरेस्ट भारतीय जनता पार्टी की और प्रधानमंत्री नरेंद्र मोदी जी की एक राजनीतिक साजिश है। प्रधानमंत्री नरेंद्र मोदी जी को अगर किसी एक नेता से डर लगता है तो वो नेता अरविंद केजरीवाल है। दो साल में जब से इस केस का इन्वेस्टिगेशन चल रहा है, 2 साल में 1 रुपए की भी रिकवरी ना ईडी ना सीबीआई कर पाई है। 500 से ज्यादा अफसर इस केस में लगे हुए थे, 1000 से ज्यादा रेड्स हुए, आम आदमी पार्टी के नेताओं के घर, मंत्रियों के घर, उनके ऑफिस में हर जगह रेड हुई, लेकिन उसके बावजूद 1 रुपया आज तक नहीं मिला है। तो आज लोकसभा का चुनाव अनाउंस होने के बाद अरविंद केजरीवाल का अरेस्ट एक राजनीतिक साजिश है। लेकिन मैं प्रधानमंत्री नरेंद्र मोदी जी को कहना चाहती हूँ कि अरविंद केजरीवाल सिर्फ एक इंसान नहीं है, अरविंद केजरीवाल एक विचार है। ये अरविंद केजरीवाल जी झुकेंगे नहीं, डरेंगे नहीं, जेल से सरकार चलाएंगे, जो एक केंद्र सरकार चाहती है दिल्ली वालों की योजनाओं को रोकना, हम दिल्ली की सरकार के माध्यम से किसी भी योजना को रुकने नहीं देंगे। माननीय मुख्यमंत्री जी, जेल से सरकार चलाएंगे। सवाल यही है कि बहुत सारी बैठकें करनी पड़ती है मुख्यमंत्री को, बहुत अधिकारियों को मिलना पड़ता है, तब तो सरकार चलती है, जेल में कौन मिलने जाएगा, कैसे परमिशन मिली, कैसे सरकार चली। यही तो षड्यंत्र है कि दिल्ली के लोगों को जो फ्री बिजली में मिल रही है, जो फ्री पानी मिल रहा है, बेहतर शिक्षा स्वास्थ्य मिल रही है, यातायात के अच्छे संसाधन मिल रहे हैं, उन सबसे दिल्ली के लोगों को अछूता रखने का प्रयास है, लेकिन दिल्ली की लोगों की किसी भी सुविधा को हम रुकने नहीं देंगे। देखिए, जहाँ तक अरविंद केजरीवाल जी के घर के बाहर का दृश्य है, आज पूरा भारतवर्ष उनके घर के बाहर जो हाई वोल्टेज ड्रामा हो रहा है उसे देख रहा है।
अगर मुझे एक वाक्य में कहना पड़े अरविंद केजरीवाल के घर के बाहर क्या हो रहा है तो मैं कहूंगा, इट इज सेलिब्रेशन ऑफ करप्शन, जश्न भ्रष्टाचार बनाने की कोशिश आम आदमी पार्टी के नेता और आम आदमी पार्टी के कुछ मंत्री कर रहे हैं। ये कोई पहला केस नहीं है। बोए पेड़ बबूल का तो आम कहां से खाए, करे घोटाला शराब का तो आराम कहां से पाए। ये शराब के घोटाले का विषय है और कौन सी कोर्ट तक शराब का घोटाला नहीं पहुंचा है, कौन सी ऐसी एजेंसी है जिस एजेंसी ने इस घोटाले की जांच नहीं की है, और कौन सा ऐसा दिल्ली वासी है, कौन सा ऐसा हिंदुस्तानी है जो इस विषय के तथ्य से, इस विषय के फैक्ट्स से अनभिज्ञ है। हर व्यक्ति जानता है कि प्रश्न कोई आज से पूछा नहीं जा रहा है, विगत 3 वर्षों से अरविंद केजरीवाल जी से आम आदमी पार्टी से सवाल पूछे जा रहे हैं। सवाल नंबर 1, अगर आपकी एक्साइज पॉलिसी इतनी अच्छी थी जैसा कि आप बता रहे थे तो आपने एक्साइज पॉलिसी को क्यों रद्द किया, क्यों उसे रद्द किया गया, इसका जवाब आज तक नहीं मिला। आपने कार्टलाइजेशन शराब के पूरे तंत्र में कैसे आप लेके आ सकते थे। आपकी खुद की एक्साइज डिपार्टमेंट ने आपसे कहा था कि एक्साइज की पॉलिसी उचित नहीं है, शराब का कारोबार सरकार के हाथ में ही रहना चाहिए, प्राइवेटाइजेशन नहीं होना चाहिए। आपने उसे रद्दी के टोकरी में क्यों फेंका, खुद के सरकार के बड़े विभाग द्वारा दिया हुआ जो एडवाइस था उसे क्यों नहीं माना। ब्लैकलिस्टेड कंपनी को आगे बढ़ा करके अपने यारों को, अपने दोस्तों को ठेका देने का काम क्यों किया। सबसे बड़ा प्रश्न उठता है, पहले 5% कमीशन दिया जाता था, आपने बढ़ा करके 12% कमीशन किया और बैकडोर कमीशन जो 7% की अधिक कमीशन थी वह आपने ब्लैक मनी के रूप में रिसीव किया। क्या दिल्ली की जनता समझती नहीं है, क्या हिंदुस्तान की जनता इन बारीकियों को जानती नहीं है। विजय नायर कौन था, आज रिकॉर्डेड स्टेटमेंट है, स्टेटमेंट्स हैं ईडी के पास, सीबीआई के पास, उन तमाम जांच एजेंसियों के पास जिन लोगों ने कई करोड़ रुपए किकबैक के रूप में रिसीव किया और रिसीव करके इसको कहां कहां ठिकाने लगाया, किस बैग में इन्हें लेके गया गया, ये सारे विषय आज पब्लिक डोमेन में है, इन सारे विषयों की जांच हुई है। अ सीएम हु टॉक्स अबाउट एजुकेशन, मनीष सिसोदिया इनके एजुकेशन मंत्री थे, शिक्षा मंत्री थे, आपने विश्व में कहीं सुना है शिक्षा मंत्री शराब के घोटाले से पैसा बना रहा है। जो सीएम कहता है कि हम तो चांद में भी स्कूल खोल देंगे, वो शराब के पैसे से पैसे बना करके शराब के ठेकेदारों से, शराब के बड़े बड़े माफियों से, डॉन से पैसे की उगाही करता है और करोड़ों करोड़ रुपयों का चंदा लेता है। मुझे याद आता है अरविंद केजरीवाल जी ने सन 2013 में जब वो प्रथम बार राजनीति में आ रहे थे, उन्होंने एक ट्वीट किया था। 22 नंबर रही है।